스타일이죠? 어때요? 진짜 많이 하는 스타일인데 여기서 한번 업이 돼야 되는 거예요. 이 스타일이 안 예쁜 게 아닙니다. 이 스타일이 안 예쁜 게 아니에요. 하지만 우리는 옷은 한 년마다 새로운 옷을 사입들을 잘라드릴 텐데요. 커트라는 것은 저는 기장을 정해놨어요. 이 가슴 기장이 롱이에요. 아시겠죠? 어디까지 롱이냐면 가슴 중간까지 롱이라고 생각하고 자르면 되고요. 가슴 중간에서 이 쇄골 있죠? 여기가 세미롱이라고 생각하시면 돼요. 그 다음에 쇄골에서부터 이 턱 밑에 있죠? 여기가 미디움이라고 생각하고 잘라야 되고, 이 턱 밑에서부터 이 귀까지 커트 단발이에요. 이해가셨어요? 커트하고 단발하고 차이는 뭐냐면, 커트를 잘랐는데 무거움이 있으면 커트 단발이고, 커트를 잘랐는데 아웃라인 무거움이 없으면 커트예요. 그래서 이 안인데, 머리라는 것은 짧아지면 짧아질수록 5mm, 1cm 차이가 되게 커요. 남자들은 여기 이렇게 밀 때 요즘 하얗게 밀는 머리 있죠? 제가 며칠 전에 촬영을 3작품 해줬어요. 반무 스타일, 포마드 스타일. 생각보다 어려워요. 이렇게 하얗게 밀어서 하는 게 쉬운 게 아니에요. 그래서 제가 동영상 촬영을 해놨어요. 언젠가 볼 수 있는 기회가 있을 겁니다. 그러면 그런 커트를 하는데 제일 싸게 받는 데가 4만 원이에요. 그 머리 해주는데. 그럼 여러분들도 빨리 배워야 되겠어요? 늦게 배워야 되겠어요? 그렇죠. 빨리 배우면 빨리 돈이 되는 거예요. 그리고 일반 커트보다 더 받는 거예요. 5,000원, 만원. 호주에서 와서 교육받고 있는 학생이 그러는 거. 이런 스타일은 호주에서도 10불 더 받는데 이 머리 해달라 그러는 거. 왜 그냥 섬세해야 되잖아요. 하나하나가. 이해가셨죠? 그래서 매일 하던 것만 하지 마시고 유행을 쫓아가야 되는데, 트렌드라는 게 뭐냐면 접근하는 방법이 달라지는 게 트렌드입니다. 여러분이 계속 했던 습관대로 하는 게 트렌드가 아니고요. 이 짧은 머리가 이렇게 빗질이 안 된다는 건 참 마음이 아픈 거예요. 그러면 이 아픔을 손님하고 상담을 해줘야 될 거 아니에요. 손님, 제 마음이 진짜 아프네요. 참 좋은 게 있는데 이 좋은 걸 쓰시면 이 아픔이 없어질 것 같아요. 설명을 해줘야 될 거 아니에요. 그렇죠? 그래서 지금 섹션을 나누는데요. 저는 귀 옆에서 손가락 3개 정도 기장을 나눴어요. 손가락 3개 잘 보세요. 제가 그 다음에 귀 뒤에서 머리는 제가 오늘 자르는 이 귀 위에서 귀 있죠? 귀에서 수평을 잘랐어요. 나눴어요. 아니답니다, 여기는. 그 다음 여기 지금 2개 개역자 나눴죠? 이렇게 여기서 백과, 여러분 여기서부터 자르잖아요. 사이드와 백의 이 중간에서 여기와 여기서 수평 나누는 거에 3분의 1에서 제가 수평을 나눴어요. 이렇게. 근데 단점이 있으니까 제가 가려드리겠습니다. 이렇게. 오케이. 이렇게 섹션 나눠졌죠? 보입니까? 네. 섹션은요, 우리가 살아가는데 쓰는 글이라고 생각하시면 돼요. 글. 섹션은 우리끼리 통하는 언어예요. 언어. 섹션이 없는 커트를 하면요, 1년 12달 머리를 잘라도 몇 개 없어요. 운 좋은 날은 잘 잘려, 운 안 좋은 날은 우울해. 그렇죠? 어제 잘랐는데 똑같은 거 하고 싶은데 생각이 안 나. 왜? 어제랑 똑같은 손님이 오질 않았어. 두상이 이 사람은 커. 그렇죠? 모질이 두꺼워. 모질이 두껍든 두상이 어찌됐든 그거는 전혀 상관이 없어야 돼요. 디자인은. 그 모양을 만들어주는 게 목표죠. 그렇죠? 그래서 우리가 뭐를 써요? 미용실에서 약을 쓰잖아요. 마마약, 염색약. 그런 게 있으면 안 되는 게 없습니다. 자, 이렇게 해서 섹션을 잘 보시고 여러분들 걸 만들어 가세요. 제가 아주 쉽게 지금 섹션을 나누고 있어요. 최선을 다해서. 그 다음에 양쪽 이렇게 재보는데 이쪽이 약간 낮으면 나눴어요. 자, 머리를 자릅니다. 최고급 가위를 빼서 커트 준비를 합니다. 하나 중요한 거예요. 최고급. 무조건 손님 앞에서는 최고급이라 해야 됩니다. 아시겠죠? 그렇죠? 가위 한 10년 쓴 거다 이러면 없어 보이잖아요. 자, 얼굴에서부터 머리를 자르는데요. 저는 지금 거울이 없어요. 그럼 아까 제가 말씀드렸지만 지금 이분은 이 턱에서부터 지금 턱 기장이 딱 있어요. 안쪽 턱이에요. 그러면 여기서 귀가 있어요. 귀고리가 만약에 진짜면 귀고리가 보이게 잘라주고요. 이게 농담입니다. 자, 그래서 이제 얼굴 형태를 한번 보겠습니다. 오케이. 여기 원장님 지금 딱 기선 있죠? 기선에 딱 내려서 여기서 가이드를 잡고 머리를 자릅니다.
자, 자르고 손을 쟀는데 손가락 5개 기장이에요. 그 다음에 45도를 들어서 머리를 그대로 라인을 잘라줍니다. 그러면 어디서부터 잘랐어요 제가요? 앞에서부터 잘라줘. 이 앞머리는요 짧아가지고 자를 게 없었어요. 만약에 이분이 단발머리였다면 여기부터 잘랐을 거예요. 근데 지금 앞이 짧은 머리예요. 그래서 라인을 딱 잡아서 여기서 손님하고 상담을 합니다. 머리는 항상 얼굴을 보고 계속 상담을 해야지 문 열고 들어온 사람 딱 보면 답이 나와요. 그렇게 5년 정도는 해야지 딱 머리를 보면 어떻게 잘라야 되겠다 그냥 나오는데 이 목을 보고 자르면 35년을 목을 보고 잘랐어요. 또 잘라야 돼요. 손님 좀 길어요. 좀만 더 잘라주시면 또 잘라요. 근데 2번, 3번 자를 때는 성의가 가요 안 가요? 정성이 없어요. 진짜 처음에는 온 혼을 길어서 잘라고 다 일하는데 옆에 왔는데 좀만 더 잘라주세요. 이러면 성질은 확 나버리죠. 앞에서부터 머리를 자르면 또 하나 손님하고 상담할 때 어마어마하게 편합니다. 그러겠죠? 뒤에 머리를 자를 때 신경 쓸 게 하나도 없어요. 신경 쓸 게. 그러겠죠? 앞에서 머리를 잘라놓으면 손님이 마음에 들잖아요? 한 말도 안 해. 더 이상 뭐 나하고 이야기할 게 없어요. 불안함도 없습니다. 그러면 우리는 뭔 말해주면 되냐? 옵션만 붙이면 돼요. 계속 빠마할 때가 된 것 같습니다. 머릿결이 진짜 제가 너무 마음이 아프게 손상이 많이 되네요. 이런 식으로 말하면 좋겠어요? 안 좋겠어요? 안 좋겠죠? 좋은 말만 해야 되죠. 좋은 말. 이렇게 왔습니다. 그럼 기대로 이제 머리를 딱 잘랐어요. 형태가 나왔죠? 그럼 양쪽의 형태를 보면서 손님하고 상담은 충분히 돼야 안 돼요? 되죠? 기장도 맞춰보고요. 됐습니다. 그럼 이제 뒤로 가겠죠? 머리가. 그러면 이 형태대로 그대로 옵니다. 사이드 와서 머리를 잡고 제가 진짜 잘 보이는 자세. 이렇게 됐죠? 그럼 여기서 와서 사이드에서 그대로 잡았습니다. 모양이 그대로 나옵니다. 지금 제가 오늘 가르쳐준 머리를 자르시면요 진짜 세련돼 보여요. 그 다음에 뒤에서 그대로 들었습니다. 그대로 들어서 금방 옆에 잘랐던 가이드 있어요 없어요? 있어요. 딱 돌아와야 안 돌아요. 섹션대로. 머리가 섹션대로 그대로 돌아오죠? 네. 그대로 돌아왔습니다. 밑에 나오는 건 별로 신경 쓰지 마세요. 자, 반대쪽 갑니다. 벌써 이리 잘라놓으면요 두상이 여기가 심플해졌어요 안 심플해졌어요? 훨씬 작아졌죠? 여기 애식장이에요. 저 뒤에서 여러분들 뒷모습을 보면 이렇게 넓으신 분이 너무 많아요. 딱 튀어나와야 되는데 넓적해요. 넓으면 벌써 아주 많은 머리 같아요. 그래서 결혼식장 가면 뒷모습 보고 엄마를 찾을 수가 없어요. 다 그 모습이 그 모습이야. 네? 근데 지금 이렇게 해놓으면 벌써 모양이 달라져요. 실루엣이 얼마나 세련돼 보이는데요. 그리고 옆집보다 훨씬 더 잘 자른다는 소문이 금방 납니다. 자, 그대로 라인 잘랐습니다. 자, 제가 그 다음에 뒷머리 딱 들어서 다시 여기서 기준 잘랐죠. 그럼 저는 이 머리에 네이프를 봤어요 안 봤어요? 보지도 않았죠. 자, 그러면 이제 라인은 나왔어요. 이렇게 떨어지는 대로. 보통 머리를 자르시면 죄송합니다 어머니 이렇게 숙여요. 그리고 처음 밑에서부터 제비부터 봐요. 마음이 아파. 막 하늘로 나 있으면 이거 어떻게 자른대. 그리고 생각보다 항상 길게 자르게 돼요. 그러니까 여기가 덥수룩하게 머리가 나오는 거예요. 왜? 너무 머리가 하늘을 보고 났으니 자르려면 불안하잖아요. 근데 지금 저는 쳐다보지도 않았어요. 네이프를. 그럼 딱 자른 다음에 여기서 이제 최고 겉티닝을 뺍니다. 지금 머리를 봤더니 여기는 숱이 많아요. 여기는 적어요. 보통 사람의 네이프 숱은요 가운데를 기준으로 이 세 군데가 똑같은 경우가 거짓없어요. 양쪽이 적은 사람은 여기가 많이 났고요. 여기가 없는 사람은 여기가 많이 났고요. 그것 때문에 네이프에서 커트 시간이 많이 걸리는 거예요. 이해가셨죠? 특히나 이만큼 된 사람 이만큼 잘라 생각해요. 그러면 차라리 안 받는 게 나아요. 패스! 옆집으로 보내요. 그냥 차라리. 그럼 옆집에서 욕 하도 먹고 우리 집 와서는 칭찬을 해줄 수가 있어요. 괜히 이만한 머리 짧게 자르면 시간은 시간대로 걸리죠. 욕은 욕대로 얻어먹죠. 예쁘진 않죠. 복잡합니다. 옆에 온 사람이 불안해요. 그러면 옆에 동네 소문도 안 좋게 나. 머리 못 자른다고. 차라리 안 받으면 칭찬이 안 들어요. 그래서 머리를 많이 자르는 손님은 손해예요. 손. 자, 이렇게 와서 네이프 라인 자르죠. 어디를 자르냐면 여러분 이너싱링 이런 말 들어봤죠? 뿌리를 숙치는 거. 이 백포인트 길을 기준으로 이 밑으로는 속을 치는 거예요. 그리고
GP, 가마에서 이 백포인트 사이는 중간을 치는 거예요, 머리를. 그게 미들 신닝이라고 해요. 틴닝이 일본 애들 발음이 안 돼갖고 이게 미들 틴닝인데 미들 신닝이 되는 거예요. 틴자 발음이 안 돼요. 그래서 틴닝, 그래서 탑은 아웃신닝 겉을 쳐야 되는데 우리는 반대로 탑을 너무 속을 쳐버려. 그러니까 머리 3번 자르면 머리가 없어. 여러분 여기 머리 없는 사람들 많죠. 왜냐면 저 집 가도 이 집 가도 이 집 계속 여기만 쳐요. 나기가 급하게 쳐버리고 나기가 급하게 쳐버려. 그 네이프는 아무도 안 쳐줘. 그러니까 머리가 어때 탑이 팍 죽어 보이는 거예요. 그래서 제가 여기 식사하고 남으신 분들은 이게 복 받는 거예요 지금. 이게 하루아침에 노하우 생긴 게 아니에요. 그 다음에 우리에게는 최고급 틴닝이 하나 있으면 돼요. 아까 여기 무거웠어요 안 무거웠어요? 무거웠어요. 머리를 자르지 않았죠? 이렇게 양감을 먼저 싹 맞춰주고 나서 양감을 딱 맞춰주고 나서 여기는요 숱이 많아요. 뭐만 조심하면 되냐면 뭔가 물컹 이렇게 자르는 소리만 안 나면 돼요. 물컹 잘랐다는 건 길을 자른 거예요. 조심하셔야 되고. 자, 그런 건 조심해야 돼요. 아무리 웃다가도 귀 자르면 별로 안 좋아해요. 자, 이렇게 왔죠? 그 다음에 네이프 라인. 이리 자르는데 가위 막 손 이렇게 떨리면 우리는 최고급 바리깡이 있어요. 이걸 이렇게 잘라주면 돼요. 제가 뭐는 말하냐면요. 오늘도 제가 대학원 박사과정을 하는데 교수님이 하는 말이 있어요. 미국은 현실적이라는 거예요. 현실적이다. 그러니까 뭘 하나 하면 딱 만들 수 있는 세팅을 가리키고 유럽은 정석적인 계속 베이징만 가리켜. 나머지는 너희들이 알아서 해라는 거예요. 미국은 만들어줘요. 이렇게 커트를. 제가 여러분들한테 만들어주잖아요. 원더베이스를 말해요. 한 말도 안 해요. 그렇죠? 형태를 만드는 거. 이 형태에 배워서 손해볼 거 하나도 있어요? 없어요? 없어요. 벌써 뒤통수가 이리 줄어들었죠? 그 다음에 이제 머리를 한번 자르는 거 봐요. 여기만 잘라놓으면 커트는 70%가 끝난 거예요. 손님하고 다 끝났잖아요. 그 다음에 이제 이 머리 착 내려서 아주 온화한 표정으로 딱 내려요. 딱 내리고 이 부분도 온화한 표정 양쪽으로 딱 내렸어요. 자, 내렸어요. 그럼 여기만 자르면 되죠? 여기 나왔죠? 근데 지금 딱 이 스타일로 나왔어요. 보통 가운데가 짧아요. 이쪽이 길어요. 보통 사람들이 그래요. 보통 아주 주부들이 그걸 바꿔달라는 거. 여기 계신 분들만 바꿔도 돼요. 서초구에 미용실 700개 있답니다. 700개 중에 이제 500군데는 갔으니까 여러분들이 이길 수 있어요. 자, 이리 잘라야 되는 거. 앞으로 잡아당겨서 머리를. 이해 가셨어요? 이게 힘든데 이렇게 생각하지 마세요. 여기가 백센터라고 생각하면 되잖아요. 생각을. 여기가 가운데라고 생각하지. 여기가 뒤고 여기가 귀가 있다고 생각하고 자르면 다 이렇게 잘랐을 거 아니에요. 뭔 말이냐면 여기서 이렇게 자르잖아요, 여러분. 그러니까 중심이 여기다고 생각하고 자르면 된다는 거예요. 그럼 어디가 길어져요? 그렇죠. 뒤쪽이 길어져야지 세련돼 보이는 거예요. 그럼 머리도 뭐 몇 분 안 잡아도 되죠. 이렇게 세 가닥 있는 것은 그렇죠. 손 자르지 말고 이렇게 조심해. 항상. 네. 자, 그러면 머리가 여기가 잘려졌죠. 그러니까 모양이 벌써 바뀌는 거예요. 근데 이게 70년대, 80년대부터 계속 이리 자르는 버릇만 있어요, 머리가. 그러니까 너도 나도 넓적해지는 거예요. 저는 그거에 대해서 반대로 가르쳐주고 있는 거고. 그렇죠? 그래서 보온이 됩니다. 보온이 되는 손님은 누구냐면 연령대가 있는 손님입니다. 연금 타고 계신 분들. 그렇죠? 얘 다 컸어요. 미용실에 여기는 자를 게 없죠, 우리가 또. 이건 벌써 짝짝이했다는 거죠, 전에. 그렇죠? 우리 자를 게 없잖아요. 이게 가능한 이유가 뭐냐? 여기서부터 자르면 이런 확률이 많아요. 근데 우리는 앞에서부터 뒤로 잘라. 딱 맞춰놓고 잘라서 뒤로 왔으니까 되는 거예요. 그리고 여기서 시간이 얼마나 빨라져요. 그렇죠? 자를 게 요즘 없으면 당황하지 마세요. 자를 게 없는 것은 좋은 거예요. 자, 이렇게 해서 잘랐습니다. 그러면 머리를 내렸어요. 그럼 이쪽은 분명히 자를 게 있었던데 뭐가 많겠어요? 숱이 많은 거예요. 그래서 여기는 어디를 찾았죠? 중간. 중간을 찾는 거예요. 머리의 중간. 이해 가셨죠? 중간을 찾는데 끝이 많아요, 선생님. 그럼 한 번 쳐주면 누가 한 말도 안 해요. 그런 거는. 그렇지만 기준이 여기는 우선 가운데부터 찬다는 그 기준을 가지고 치는 거하고 그 기준이 없는 거하고 다르다는 거예요. 근데 여기는 칠 게 없어요. 수시. 그러면 뒤통수가 바뀌었어요, 안 바뀌었어요? 지금 뒤통수는 10대예요. 뒷모습은 지금 10대가 되고 있어요. 위에 머리 내렸습니다. 보세요. 제가 여기 하고 두 번째 모델 자르면 끝나니까요. 잘 보셔야 돼요. 그리고 두 번째 모델 할 동안 우리
옆에 김 대표님이 또 여러분들한테 돈 버는 방법 가르쳐 줄 거예요. 이렇게 머리가 이렇게 빗질이 안 되잖아요. 짜증을 내지 마시고 청소한껏 해주세요. 청소한껏. 미안해서라도 뭐라도 하나 하게. 막 짜증 이렇게 이러면 안 하고 싶어요. 이게 미안할 정도로 그냥 10분 빗질을 하더라도 조금씩 이렇게 해주면 손님 입에서 손상이 좀 많이 됐죠. 이런 말이 나와야지 업전이 되죠. 미안하게끔 막 하면서 성질 내고 어차피 돈 내고 갈 사람인데 그러면 안 돼요. 인상 쓰지 말고 항상 웃으면서 돈이다 싶을 정도로. 병원에서 가장 좋아하는 환자는 많이 아픈 사람입니다. 그렇죠? 병원에 건강한 사람만 있으면 문 닫을 때 많습니다. 그래서 우리나라 의사는 계속 아프게 만들잖아요. 계속 오게 만듭니다. 오늘 큰 병원에 갈수록 어때요? 다음 달 올 거 예약하고 가라 그래요. 그래야 안 그래요? 3달이라도 무조건 2달, 3달 뒤에라도 다시 오라 그래요. 의무야, 의무. 그쵸? 근데 또 전문가들이 말하면 안 가자니 또 마음이 아프고 참 이해가 타죠. 자, 이렇게 해서 이제 제가 여기서 이제 가르쳐줄 테크닉이 하나 있는데요. 자, 테크닉이라는 뭐냐면 저도 요즘 눈이 침침해서 눈이 침침 이렇게 자르면 복잡해요. 이렇게 자르면 힘들어. 그래서 이게 이제 유럽에서 제일 많이 쓰는 테크닉이 안에서 바깥으로 빼는 테크닉. 세상 편해요. 눈이 침침해도 잘 보여. 이렇게 해서 이렇게 봐야 또 잘 보여요. 그리고 또 이렇게 보니까 있어 보여. 되게 전문가처럼. 이렇게 보면 어제 미용사 면허증 딴 것 같아요. 근데 이게 그렇게 세월에 맞는 테크닉을 연습해라 그래요, 제가. 근데 이제 20살 먹은 애가 이렇게 짜는 거 없어 보이죠. 또 20살은 패기가 있어야 돼. 딱 손이 안보다 100만 원, 100만 20만 패기가 있어야죠. 20살은. 그렇지 않아요? 그래서 그게 짬밥인데 나이가 먹을수록 제가 외국을 많이 다녀보잖아요. 이런 테크닉들은 되게 멋져 보이더라고요. 왜냐면 있어 보여요. 그 사람의 되게 장인 정신이 느껴지고요. 그렇죠? 그리고 머리를 자르는 성질 내지 말고요. 사랑으로. 재밌죠? 네. 이 저녁 박수 한번 쳐드릴까요? 그래서 이 지금 이 박수 3분 안 쳤는데 괜찮아요. 자, 그러면 이 모습이 많이 바뀌었어요, 안 바뀌었어요? 바뀌었죠? 항상 이런 틀을 자를 수 있는 기준을 갖고 있어가지고요. 짧으면 짧을수록 변화되는 거와 길면 길수록 변화되는 걸 알아야 돼요. 왜냐면 누구나 이만큼 자른 게 아니잖아. 아까 이만큼 자르고 싶은 사람이 있고 이만큼 자르고 싶은 사람이 있고 이게 바로 얼굴 형에 따라서 그런 거예요. 얼굴이 주먹만 해요. 그럼 더 뜨게 해주고 얼굴이 커요. 그럼 작아 보이게 해줘야 될 거 아니에요. 얼굴이 컸는데 더 크게 보이니까 성질이 나는 거고 얼굴이 작은데 더 없어 보이니까 성질이 나는 거예요. 그래서 그 기준이 있어야 된다는 거예요. 그 기준이 이래 됐죠? 그럼 끝은 어디를 찾아 있어요? 제일 위에는 아웃신닝. 아웃. 제일 끝부분은 최고 곱틴닝으로 눈빛 착 하면서 손 빼주면서 이렇게 친대요. 그리고 젊은 애들이 하는 거 따라하고 싶으면 딱 이 가위를 이렇게 또 흔들어. 가위는 안 잘려도 돼요. 머리는 이렇게 흔들어. 이해가셨어요? 왜? 다른 집에서 다 쳐봤어 수. 아까 여기 많다 했어요, 없다 했어요. 제가 수시 없어요. 요즘 봐봐요. 여기 정수리 수도 없어요. 하도 쳐놔서 그래서 우리는 놈이 다 해놨으니까 이따가 그냥 이렇게 이렇게 착하게 해주면 돼요. 근데 너무 태나게 하지 마시고 살짝 속도감이 있어야 돼요. 근데 숱이 이렇게 엉켰어. 그럼 실질적으로 쳐야 될 때는 이렇게 하지 마시고 여기서 한번 딱 세워서 이렇게 풀이 살겠어 안 살겠어 이렇게 실질적으로 한번 해주고 이거 실질적인 거 이해가셨죠? 이만큼 한참 쳐야 돼요. 그리고 머리 놔두고 나서 그 다음에 겉에 아웃시닝 안 했죠? 아웃시닝 이렇게 싹 해주고 그 다음에 여기서 튕길 때는 손가락 이렇게 안경 끼듯이 끼는 거예요. 그냥 안 끼면 이렇게 해도 돼요. 그냥 치면 몰라요 손님. 그리고 이렇게 흔들어줘요 꼭. 그래서 이런 게 왜 그러냐면 하고는 쉽잖아요. 뭔가 하고는 쉽잖아요. 하서 어디서 하고는 쉽은데 이렇게 하면 안 돼요. 오케이? 네. 그러면 이제 뒤통수 살았죠? 그러면 아까 넓적했던 이 친구가 왔어요. 옆에서 같이. 근데 딱 이렇게 되면 자기도 자르고 싶대요. 왜? 거진단 넓적해져 있고 거진단 여기가 죽어있고 여기가 다 살아있어요. 다 이렇게. 한번 봐봐요. 여러분
앞에 사람들 뒷모습만 봐도 멀리서 찾지 않아도 돼요. 자, 이렇게 했죠? 그 다음에 이 머리 내립니다. 반 내립니다. 이게 커트가 체기가 있으니까 재밌잖아요. 그쵸? 그리고 여기도 내려서 아까 제가 했지만 이 손상된 머리를 억지로 아까 말했지만 지금 여기는 20대가 한 분도 안 계시는 것 같아요. 이렇게 해서 이렇게 자른다고 해서 누가 돈 더 주는 거 아니에요. 그냥 탁 들어서 탁 그쵸? 괜찮은 테크닉 같아요? 안 같아요? 선도 누구도 안 잘라져요. 왜? 안에서 나오니까. 이래갖고 손을 자르면요, 그것도 진짜 힘든 거예요. 생각해봐요. 어쩌다 자르냐면 이렇게 가위가 약간 이렇게 비슷하면 있어야 돼. 이렇게. 근데 이렇게 들어가 이렇게. 그럼 막 손을 억지로 뜯으려고 해요. 살짝만 틀어주면 돼. 살짝만 아무리 해도. 그쵸? 될 일이 없잖아요. 제가 밥만 먹으면 머리만 자릅니다. 한 달에도 진짜 머리를 많이 자르는데요. 딱 이렇게 자르고 이제 여러분들이 몸의 건강 테스트는 이렇게 했는데 한 3m 나간다. 그럼 진짜 건강하신 분이고 이렇게 했는데 바로 떨어지려면 그건 이제 헬스 클럽에 운동을 좀 하실 때가 된 거예요. 저도 요즘 운동할 때가 된 것 같아요. 예전에는 한 3m씩 나갔는데 바로 떨어져요. 이렇게. 그러면 어때요? 머리가 되게 자연스럽죠? 이 머리를 블론드 커트로 자르잖아요. 이렇게 되게 딱딱합니다. 그리고 이 뭉쳐요. 그 뭉친 거를 수술 쳐요, 안 쳐요? 수술 치니까 달라붙어버려요. 그러니까 이게 또 죽었네? 이해 가십니까? 이런 것들이 바로 커트에서 여러분들이 실수를 많이 하는 거예요. 그래서 오늘 남아서 배우면 이거 하나라도 뭐든지 그렇죠? 하면 돼요. 하면 안 하면 안 됩니다. 학습하는 습관이 없으면요 미래가 없어요. 여러분들 여기 계신 원장님들 돈 벌어서 누구한테 제일 많이 썼어요? 얘들한테 제일 많이 썼잖아요. 그 많이 쓴 돈을 가지고 여러분이 0.5%만 썼어도 벌써 더 크게 더 기술이 좋아질 수 있는데 애들은 3살 때부터 가르쳐서 한 30살 때까지 가르쳤는데 서울대 안 가. 속상하죠. 저 얘가 4시에요. 돈을 얼마나 살 거면 아빠가 집에 들어가면 안 돼. 얘가 많으면. 그래서 요즘 저 얘 많이 나지 마라 그래. 나봤더니 힘들더라고. 그래서 테크닉 드는 것들이 그쵸 훨씬 편하죠. 여러분 이 긴 머리를 이리 잡아서 이렇게 자르려고 하면 완전 더 복잡한 거예요. 그래서 테크닉이라는 것은 바로 그겁니다. 멋으로 하는 게 아니라 또 세월이 가는 만큼 나와 맞는 테크닉을 쓸 수 있었으면 참 좋겠다는 게 제가 항상 가르치는 입장이에요. 학원에서 20살 먹은 사람들한테 이런 거 안 가르쳐요. 더 FM적인 걸 하고 그 다음에 한 40 넘어서 배우러 왔으면 좀 더 자유롭게 하는 걸 가르쳐 주죠. 이렇게 머리가 좀 많이 바뀌었어요? 네. 많이 바뀌었죠? 계속 빗질이 안 돼도 화는 내지 마세요. 그냥 그런 것 같다고. 근데 빗질도 안 되는데 클리닉도 주고도 안 해요. 그러면 나갈 때 뭐라도 하나 사갖고 나가게 만드세요. 그쵸? 자, 이렇게 앞에 거울이 없이 머리 자르는 게 생각보다 힘들어요. 그렇죠? 그리고 이제 여기서 마지막 테크닉인데요. 이거는 손님이 아무것도 안 통하는 손님한테 하는 행동이에요. 아무것도 안 통하게 이 머리가 바로 얼굴에 다 떨어지게 해야 돼. 얼굴에. 우리가 마지막 쌤통이라 할 수 있는 건 바로 여기서 이거밖에 없어요. 이제 남은 거 이렇게 얼굴에 바로 떨어지게. 여기 다 미용하시는 분들이니까. 이쪽까지 마시면. 예쁘죠? 자, 그리고 머리를 다 잘랐는데 옆에가 소프트 할 때는 앞에는 살짝 블론드 커트로 잘라주세요. 옆에도 약간 가벼운데 앞에도 가벼우면 참 조화가 안 맞는 거예요. 그러면 이마가 넓어 보이고 숱이 없어 보여요. 우리 앞에 숱이 많이 쳐자고 되게 가벼운 손님 오잖아요. 그럼 여기서 여기 한 번만 이렇게 딱 내려서 여기를 가볍게 치지만 여기 하나만큼만 좀 더 강하게 직선적으로 블론드 커트로 잘라주시면 숱도 많아 보이고 아까 숱 적은 거 싫어하는 사람들 많잖아요. 그럴 때는 이렇게 숱도 많아 보이고 이렇게 잘라주면 되게 효과적이에요. 아시겠습니까? 네. 자, 첫 번째 모델 다 끝났고요. 자, 두 번째 커트 하시고 싶으신 분. 완전 인기 많아요. 근데 그거 잠깐만 있어. 여기 첫 번째. 오케이. 뭘 많이 해야지. 섹시하십니다. 섹시하시죠? 네. 이러니까 늦둥이가 가위가
티가 가지고 있는 장점은 뭐냐면요. 여름에 분리를 시켜줘요, 머리를. 틴닝은 분리를 못해요. 빗자루처럼 가볍게만 해주는 역할을 한다면 이거는요, 갈대처럼 이렇게 움직임을 줘요. 그래서 여름에 이렇게 약간 중간에 이렇게 살짝 잘라주잖아요. 그러면 훨씬 시원해 보여요. 이해가셨어요? 이건 또 틴닝이 못해요. 그래서 이런 건 전체적으로 다 쓰지 마시고 이렇게 손님 보는 데서만 정성껏 쫙 이렇게 정성껏, 그렇죠? 뒤에 많이 해도 손님이 몰라요. 그러니까 얼굴 쪽만 좀 이렇게 해주면 아주 좋아요. 뒤에 많이 해주면 괜히 요거도 먹어요. 숨 많이 찼다고. 그런 경우 있죠? 그래서 이제 손님들의 그런 라인을 보면서 이렇게 해주면 아주 좋습니다. 제가 드라이 살랑살랑 한 것 같아도 최선을 다해서 영혼이 있는 드라이를 했어요. 그래 보이지 않았어요? 여기요, 이 부분 있죠? 이 부분이 제일 중요해요. 왜? 여기하고 여기는 손님이 바로 보이는 데죠? 이쪽은요, 이렇게 봐도요, 볼륨감이 달라졌어요, 안 달라졌어요? 두상이 달라졌죠? 오케이. 마지막으로 또 최고급 에센스로 한 방울 더. 제가 지금 보여드리는 스타일은 여기 계신 미용실 대표님들도 원장님들도 충분히 활용할 수 있는 스타일들이죠. 그렇죠? 오케이, 수고하셨습니다.